안녕하세요. 에브레싱 브랜드를 운영하는 루루스의 김영선입니다. 저희 에브레싱 비강 확장기는 코 속 숨쉬는 통로인 비밸브를 넓혀서 숨쉬는 것을 원활하게 돕는 기구입니다. 코를 통해 공급되는 공기 유량 증가, 코골이 증상 완화 등 원활한 코호흡을 가능하게 합니다. 사이즈를 확인하는 트라이얼 팩과 기본 제품인 릴렉스 뉴트럴 뿐만 아니라 민트와 라벤더 향과 같은 향기 제품도 준비했습니다. 제품을 착용했을 때 티가 덜 나고 착용감은 부드럽고 편안하도록 만들었으며 데일리 캡슐 포장을 적용했습니다. 안녕하십니까. 에브리싱을 디자인한 이혜성 개발자입니다. 에브리싱은 3차원 곡면의 조합으로 디자인되었습니다. 이 덕분에 에브리싱은 비강에 최대한 부드럽게 접촉되면서도 탄력으로 비강을 확장해 줄 수 있습니다. 저희 제품의 특징은 최소 두께로 만들어서 얇으며 유공학 분석 기술을 사용하여 디자인되어 착용 후 확장된 비강으로 최대한의 공기가 통과되게 디자인되었습니다. 안녕하세요. 루루스의 우공학자 우상윤 연구원입니다. 저희 제품 에브레싱은 코 속 숨쉬는 통로인 비밸브를 넓혀서 숨쉬는 것을 원활하게 하기 위한 기구입니다. 저희 제품은 비공의 단면 형태를 따라 기울어진 타원 형상을 갖는 삽입부 및 삽입부가 갖는 비중격 방향으로의 슬릿 구조를 가집니다. 탄성을 갖는 삽입부를 콧구멍 안쪽으로 넣어 구조의 복원력으로 비강을 전방 및 측방으로 확장시켜 비강이 적절히 이격된 상태를 유지시키며 이로 인해 코를 통해 공급되는 공기 유량 증가, 코골이 증상 완화 등 원활한 코호흡을 가능하게 합니다. FDA에 등록되어 미국에 수출을 하고 있으며 한국에는 식약처 산하 한국의료기기안전정보원의 1등급 신고 의료기기입니다. 감사합니다.